ความเสื่อมถอยน้อยลงแห่งการแสดงธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าย่อมไม่มีนะ และก็พระพุทธเจ้าแสดงธรรมเฉพาะที่เป็นจริง เฉพาะที่พระองค์ได้รู้ได้เห็นมาตามความเป็นจริงทั้งนั้นแหละ ตราบใดที่ยังมีคนฟัง คนที่พยายามปฏิบัติตาม โดยจำกัดหมู่สัตว์จำพวกสามอย่าง คือเนยยะนี่ ยังพอแนะนำสั่งสอนได้ แต่ว่าก็ต้องอาศัยการพูดบ่อยๆ การแนะบ่อยๆ การทำให้บ่อยๆ ทำให้มากๆ นั่นเอง ก็เลยว่าความเสื่อมถอยน้อยลงย่อมไม่มีแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านะ เพราะว่าหมู่สัตว์ทั้งหลายที่มีความบ่ทันได้มีบุญมากพอ พอที่ฟังธรรมครั้งหนึ่งบรรลุบ่ได้ ตรัสรู้บ่ได้ ฟังธรรมสองครั้งบรรลุได้ ตรัสรู้ได้ แต่ว่ายังมีพวกหมู่สัตว์ทั้งหลายที่ยังบ่รู้บุญรู้บาป แต่ว่าอาศัยการแนะนำ ก็สามารถที่สิรู้ตามความเป็นจริงได้ นั่นแหละจึงว่าความเสื่อมถอยน้อยลงย่อมไม่มี แห่งการแสดงธรรมย่อมไม่มี แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮามาคิดเบิ่งล่ะ เฮาเป็นตาเบื่อหน่ายแทนเพิ่นนะ ท้อถอยแทนเพิ่นนะ ที่เพิ่นเอาความจริงออกมาเว้านี่ ล้วนแล้วแต่เป็นสิ่งที่เพิ่นได้ประสบมาแล้ว สละชีวิตตัวเองมาแล้ว เพื่อผู้อื่น บ่แม่นแต่คนเด้ ทุกสัตว์เลย มันธรรมดา นั่นแหละจั่งว่าเฮามีโอกาส เป็นผู้มีบุญ มีวาสนา มีความสงบ มีวาสนา มีแนวทางพอสิปฏิบัติเป็นตามเพิ่นได้ เรียกว่ามีวาสนา นั่นแหละจั่งว่าพวกเฮาพยายามทำให้มาก ทำให้บ่อยเอา ทำให้ชินเอา เดี๋ยวเฮาก็รู้ได้เอง โดยในตัวเฮาเองนั่นแหละ จั่งว่าสิ่งใดที่บ่เป็นไปตามญาณ หมายถึงความรู้ตามความเป็นจริง เพิ่นสิบ่นำออกมาแสดง และสิ่งใดที่บ่เป็นประโยชน์เอื้อเฟื้อต่อหมู่มนุษย์เทวดา เพิ่นก็บ่นำออกมาแสดง นะ คำว่าพุทธภูมิธรรม พุทธรู้ พุทธะแปลว่ารู้ ตามความรู้จริง แล้วก็ตื่นรู้ และเบิกบานพร้อม ภูมิหมายถึงสิ่งที่พระองค์รู้มาทั้งเบิดนั่นแหละ ธรรมคือความเป็นจริง พุทธภูมิธรรมนี่ อันใดควร อันใดบ่ควร บ่แม่นว่าเหมือนกันกับความเมตตา ความเมตตา บุคคลที่ควรเมตตา เพราะสามารถที่จะปฏิบัติตามได้ แต่ว่าอาศัยการพูดบ่อย พูดมาก หรือย้ำๆ ย้ำๆ เพื่อให้เขาเกิดความเข้าใจ และความเสื่อมถอยน้อยลงแห่งการแสดงธรรม ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ เพิ่นก็เลยต้องเมื่อยแน่ อันนี้ควร แปลว่าควรที่จะให้ความรู้ ถึงจะเหนื่อยก็ช่างมัน ตัวนี้อันหนึ่ง สิ่งที่บุคคลที่ปะทะปรมะไม่ควร นี่ต้องถอย ต้องฆ่า ต้องเรียกว่าฆ่า หรือตัดออก ประหาร ประหารก็คือตัดออก ประหารก็คือฆ่า บ่ควรให้ความรู้เพราะเสียเวลา ทั้งเสียเวลา ทั้งสิเป็นการเพิ่มบาปให้กับพวกเขาเอง อย่างว่านักรบมีสู้มีถอย มีตั้งรับเด้ นี่จึงบอกว่าอันไหนควร อันไหนไม่ควร สมควรสู้ สู้ แต่ว่าอันใดที่ไม่สมควรสู้ กำลังน้อย ภูมิประเทศเพลี่ยงพล้ำ บ่สู้ ต้องถอย สมควรสู้ กำลังน้อย แต่ว่าได้เปรียบเชิงยุทธวิธี สู้ เนี่ยจั่งว่าพุทธภูมิธรรมเป็นแบบนี้ อันใดสิควรถอย ถอย อันใดควรสู้ สู้ ควรอภัยก็อภัย แต่ที่จริงอภัยทุกอย่างนั่นแหละ คำว่าอภัย คือว่าบ่ควรเก็บมาใส่ใจ เสียเวลาเฮ็ดให้หนักอกหนักใจซื่อๆ เสียเวลากับสัตว์อื่น คำว่าเมตตาบ่แม่นว่าสิเมตตาไปเบิด โดยบ่ได้คำนึงว่าควรหรือบ่ควร โทษหรือประโยชน์ เขาจักได้ รับประโยชน์หรือบ่จักได้เด้ กรุณาก็คือซ่อยเหลือ มุทิตาก็คืออันใดควรยินดีหรือบ่ยินดี นี่ก็แยกแยะเอาเด้อ เห็นเขาตีกันฆ่ากันชนะกันได้ ไปยินดีนำเขา นี่ไม่ควร เรียกว่าล่ะ นะ มีตั้งรับลุกรับ มีถอยมีสู้เป็นธรรมดา ความสงบบางอย่างก็ต้องอาศัยกำลังเด้ นั่นแหละ พวกปะทะปรมะ บ่ได้รู้อันใดเป็นคุณ อันใดเป็นโทษ เป็นประโยชน์ต่อโลก แม้คุณกับตนเองก็บ่มี โทษก็มีแต่โทษกับตนเองจั่งซี้ พวกปะทะปรมะคือคนพาล เอาซะชัดๆ สมควรประหารก็ประหาร สมควรฆ่าก็ฆ่าได้พวกนี้ แล้วความสงบบางอย่างก็บ่อาจสามารถสิใช้ถ้อยคำ บ่อาจสิใช้เหตุผลในความประสานสมานมิตรได้ จั่งว่าหลายๆ อย่างเราต้องอาศัยการได้ยินได้ฟังธรรมะที่เพิ่นนำออกมาแสดง แต่บ่แม่นว่าย้านแต่บาป ย้านแต่บาป อิหยังก็ย้านแต่บาปนี่นะ นั่นแหละ มีเสือเข้ามาขบกัดสัตว์ในบ้าน กินคนเล็กๆ น้อยๆ จั่งซี้ ถ้าสิไปฆ่าเสือก็ย้านแต่บาป ย้านแต่บาป มันควรบ่ล่ะ นั่นแหละ นี่เป็นตัวอย่างหนึ่ง บุคคลใดเป็นคนพาลทำลายคนหมู่มาก ที่ต้องการความสงบสุขจั่งซี้ แต่ว่าคนนั้นเป็นคนพาล สมควรฆ่า ฆ่า บ่แม่นสิไปย้านแต่บาปนะ สมควรขับออก ขับออก เนี่ย แต่ว่ามีเมตตาเป็นที่ตั้งเด้ ขับออกไล่หนีนี่ เพราะเมตตาก็มี เพราะอยู่ต่อไปเขาสิสร้างโทษให้กับตัวเองมาก แล้วก็เกิดความโกลาหลวุ่นวายในหมู่คณะพร้อม เป็นโทษกับผู้อื่น แต่ที่จริงแล้วโทษทั้งเบิดรวมใส่ตนผู้นั้นแหละ รวมใส่เจ้าของเอง ผู้มันเฮ็ด สมควรขับออก ขับออก ขับออกเพราะเมตตา จึงกรุณาไล่หนีจั่งซี้ ฆ่าเพราะเมตตา ประหัตประหารเพราะเมตตา เพราะอยู่ต่อไปสิสร้างโทษยิ่งหนักกว่าเก่าจั่งซี้ อย่างถ้าเฮาเทียบแล้ว บุคคลที่กำลังทำร้ายมารดาบิดา ตลอดทั้งผู้มีพระคุณปู่ย่าตายาย หรือคนที่สร้างประโยชน์ต่อโลก ไปทำลายเขานี่ เฮาสมควรฆ่า ฆ่าเด้ แต่ก็ล่ะ ประหัตประหารออก บ่แม่นย้านแต่บาปนะ จั่งว่าพยายามให้ความรู้แต่ละคน อันใดควร อันใดบ่ควรนะ ได้ ฆ่าเพราะเมตตา ขับหนีเพราะเมตตา พวกเฮาสิเข้าใจมันลึกซึ้งเด้ บ่แม่นเขาเป็นคนดีไล่หนีเด้ หรือฆ่าประหัตประหารออกเด้ หมาที่ฝึกไม่ได้ ก็จงประหารเสีย จั่งซี้ พุทธเจ้าเพิ่นเทียบด้วยคำว่าจั่งซี้ หมายถึงว่าควรทิ้งเสีย ควรขับออกเสีย แต่ว่าประหารเฮามันแปลว่าฆ่า ตัดคอ สิแปลว่าจั่งซั้นก็ได้ โดยมนุษย์ สำหรับพระแล้วเพิ่นคือขับออกไล่หนี สำหรับคนที่รู้จักว่าอันใดเป็นโทษ อันใดเป็นประโยชน์ สมควรประหารก็ประหาร สละตัวเอง นั่นแหละ จึงบอกว่าเฮา บ่แม่นว่าเฮาเว้าย้ำๆ อยู่เรื่อยๆ คนที่ปฏิบัติธรรมก็ต้องการความสงบสุข สันติ ต้องการสันติบท คือถึงที่สุดแห่งพระนิพพาน แปลว่าสันติบท คนปฏิบัติธรรม แต่เราก็ไม่ยอมให้ใครมาทำร้ายเราเหมือนกัน ขับออก ไล่ออก ประหาร เพราะเมตตา เพราะกรุณา นั่นแหละ เฮาสิฟังข้อความนี้เข้าใจเด้อ ฟังให้มันเข้าใจ ฟังให้มันแยกแยะมันออก นั่นแหละ คนที่บ่มีประโยชน์ต่อโลก จักสิว่าหยังหั้นนะ สมมุติว่าเสือที่มันเข้าไปกัดสัตว์เลี้ยงในบ้านมั่ง กัดกินคนในบ้านมั่ง ถ้าฆ่ามันตายแล้วคนในบ้านก็สงบสุขหั้นตั๊ว เสือตัวนั้นก็บ่ได้สร้างกรรมต่อไป คนพาลคนนั้นก็บ่ได้สร้างกรรมต่อไป เป็นประโยชน์ต่อเขาเอง เขาต้องไปชดใช้กรรมของเขาเบิดไปแล้ว กลับคืนจั่งเฮ็ด จั่งกลับคืนมาเฮ็ดใหม่ ถ้าอยู่ตนต่อไปมันสิหลายโพด มันกำลังฆ่าได้ 50 เปอร์เซ็นต์ กำลังทำลายได้ 50 เปอร์เซ็นต์ ฆ่าหรือขับออกไปก่อนเนี่ย ก่อนที่มันสิทำเต็ม 100 เปอร์เซ็นต์ นั่นแหละเอิ้นว่าเมตตาและกรุณาไปพร้อมเลย มุทิตาบ่เอา คือเฮาบ่ยินดีกับประเภทนี้ เฮาบ่ร่วมยินดี แต่ว่าทำด้วยอุเบกขาพร้อม ยากอยู่เด้เนาะ แต่ก็บ่ยากนะ ถ้าผู้เฒ่าถึงพุทธภูมิธรรมแล้ว เป็นเรื่องบ่ยาก เป็นเรื่องว่างๆ เป็นเรื่องสบายๆ สายหลายอย่างที่เป็นหยังพระพุทธเจ้าจึงให้พวกเฮา โดยเพิ่นบอกโดยการามสูตรนั่นแหละ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะสายตาที่มองเห็น อย่าเชื่อเพราะบุคคลนั้นสมควรเชื่อ อย่าเชื่อเพราะทำสืบต่อกันมาโดยประเพณีนะ อย่าเชื่อเพราะบุคคลผู้นั้นเป็นดุจเป็นครูอาจารย์ของเรา โอ้ มันบ่ธรรมดาเด้ อย่าเชื่อเพราะการคาดคะเนเหตุผล ด้นเดาสรุปเอาโดยตนเอง ตรรกะต่างๆ อย่าเชื่อแม้ว่าเราตถาคตว่าเป็นครูของเธอ คำนี้คือเป็นคำที่ให้พวกเฮาพิสูจน์เอาเองเด้ บ่แม่นให้เชื่อ คนที่เชื่อมักไม่ทำ คนที่เชื่อมักคาดคะเนและด้นเดาเอา คนที่เชื่อมักพูดสืบต่อตามความไม่เป็นจริง บ่จริงเด้ แต่ว่าคนที่เข้าถึงความจริงนั่นแหละ เข้าถึงตถาคต ว่าให้ทุกคนพิสูจน์ตัวเอง เอาตัวเอง เมื่อเฮารู้โดยตนเองเฮาแล้ว สิเชื่อหรือบ่เชื่อ อันนั้นไม่ใช่ความเชื่อ แต่เป็นความจริง แต่จะยึดหรือไม่ยึดนี่ต่างหาก คำว่าปล่อยวางมันจึง คนที่เข้าไปถึงแล้ว สิปล่อยหรือบ่ปล่อย นี่ก็ต่างหากเด้อ ถึงแล้ว จริงแล้ว เห็นแล้ว รู้แล้ว นั่นแหละ แต่ว่าอยู่ที่ตัวเองสิปล่อยหรือบ่ปล่อยนะ เอาละ พอ